มันก็เป็นหนุ่มเป็นสาวบ่ล่ะ จากหนุ่มสาวก็เป็นผู้เฒ่าผู้แก่ชะแล่ชะล่าการ วัยของเฮาก็ก้าวไปเรื่อยๆ ก้าวไปเรื่อยๆ แต่วัยก้าวหน้าไปก็คือการที่มันเสื่อมลงไปนั่นเอง คือการที่มันเสื่อมลงไป ความก้าวหน้าในที่นี้ มันมาพร้อมกับหยัง มันมาพร้อมกับความเสื่อมเด้ ความก้าวหน้าของเฮาเนี่ย มันมาพร้อมกับความเสื่อมนำ ซึ่งเฮาจะต้องเข้าใจยอมรับความเป็นจริง ยอมรับความเป็นจริง เวลาแต่ละมื้อแต่ละวันอย่าให้มันผ่านไปซื่อๆ พุทธเจ้าว่า อย่าให้มันผ่านไปซื่อๆ เด้อ อาตมาเลยนำธรรมกถาอำนวยพรปีใหม่มาให้ฟัง บัดนี้มันใกล้สิฮอดปีใหม่แล้ว เดี๋ยวสุดท้ายเว้าแต่เรื่องปีใหม่ก็พอแล้วล่ะเฮา ทีนี้กาลเวลาที่ผ่านไป เมื่อมันกลืนกินสัตว์ทั้งหลายไปนำเนี่ย บ่ผ่านไปซื่อๆ